5월 3주차 거래될 만한 매매 시세 보겠습니다. 25평형은 32억에서 36억, 35평형은 40억에서 47억, 50평형은 52억에서 56억 정도로 현재 거래 가능합니다. 나머지는 눈으로 보고 갈게요. 반포자이의 가장 큰 장점 중 하나는 아파트 단지 내에 초등학교와 중학교가 있다는 것입니다. 단지를 걷다 보면 원촌중학교가 보이며 바로 옆에 원천초등학교가 있습니다. 아이들이 학교를 가기 위해 길을 건너고 밖으로 노출되지 않고 아파트 안에서 학교를 갈 수 있다는 점은 학부모로서 탐날 수밖에 없습니다. 다음은 입지 포인트 보겠습니다. 먼저 교통편 보겠습니다. 반포자이는 7호선 반포역, 9호선 사평역, 3호선 7호선, 9호선 환승역인 고속터미널역까지 모두 이용할 수 있는 역세권 입지의 다양한 버스 노선으로 대중교통 이용이 굉장히 편리합니다. 자차로 이동 시에도 올림픽대로, 경부고속, 강변북로 등 진입이 용이한 쾌속 교통망입니다. 다음은 인프라 볼게요. 단지 내 상가에도 다양한 편의시설이 모두 위치하며 신세계백화점, 센트럴시티, 서울성모병원, 뉴코아, 킴스클럽 등 모두 도보로 이용 가능한 풍부한 인프라로 편리한 생활을 누릴 수 있습니다. 또한 반포자이는 한강이 가까워 언제든지 산책, 러닝, 라이딩 등 나가기 좋은 도심 속 힐링 단지입니다. 마지막으로 아이들 교육 환경 보겠습니다. 원촌초 원촌중학교가 단지 내 위치한 초품화 중품화 단지로 아이들이 안전하게 통학이 가능하며 단지 내 어린이집과 유치원이 많습니다. 또한 아이들 학원과도 잘 형성되어 있어 교육 환경이 우수합니다. 지금까지 시청해주셔서 감사합니다. 매물 접수 및 문의는 상담번호로 연락주시면 친절하게 상담 도와드리겠습니다.